Hey everyone, welcome back to Glorious Foods. Today we are making pakodas. It's been raining and we are going to make pakodas. ఈరోజు అండి వర్షం పడుతుంది చూసారా, ఈ వేడి వేడి పకోడీలు చేసుకుందామండి. ఈరోజు మా డాటర్ ఇంకా నేను కలిసి ఈ పకోడీలు చేస్తున్నామండి. వీఆర్ మేకింగ్, మీ అండ్ మై డాటర్ డిసైడెడ్ టు మేక్ గరం గరం పకోడాస్ అండ్ ఎంజాయ్ ద వెదర్. ఈ వెదర్ ఎంజాయ్ చేయడానికి వేడి వేడి పకోడీలు చేసుకుని తిందామని నేను మా డాటర్ డిసైడ్ అయిపోయామండి. అండ్ చూసారా, గ్రీన్గా ఈ వర్షం పడాది కదా, మాన్సూన్ హ్యాస్ అరైవ్డ్ అండ్ ఇట్స్ సో గ్రీన్. వర్షాలు చూడండి పడి చక్కగా అంతా గ్రీన్గా అయిపోయింది. వెదర్ ఎంత బాగుంది చూసారా, చెట్లు కూడా ఎంతో ఎంజాయ్ చేస్తున్నాయి, ఎంతో గ్రీన్గా. సమ్మర్ అయిపోయాక, ఆఫ్టర్ ద సమ్మర్ ఈవెన్ ద ట్రీస్ ఆర్ ఎంజాయింగ్ ఇట్. So let's get started. My daughter is slicing 3 medium-sized onions. అయితే 3 మీడియం-సైజ్ ఆనియన్స్ని ఇలా స్లైస్ చేస్తుందండి మా డాటర్. ఈరోజు మా డాటర్ అన్నీ చేస్తుంది, చూడండి, ఎంజాయ్ చేయండి. చాలా బాగుంటుంది ఈ పకోడీ. ఎప్పుడు వర్షం పడినా కానీ తనకు వచ్చింది బెస్ట్గా చేస్తుంది. సో షీ ఆల్వేస్ లైక్స్ టు మేక్ ఇట్. సో లెట్స్ ఎంజాయ్ హర్ రెసిపీ అండ్ దిస్ పకోడాస్ టుడే. చూసారండి, ఇలా నేర్పించాను నేను మన పిల్లలకి. ఇలా చిన్న చిన్న రెసిపీస్ మనం ముందు నుండే టీనేజర్స్కి మనం నేర్పిస్తూ ఉండాలి. సీ హౌ షీ స్లైసింగ్ ఇట్. అండ్ దెన్ ఒక చిన్న రోట్లో అండి 1 స్పూను ధనియాలు, 1 స్పూన్ జీలకర్ర వేసి చక్కగా దాన్ని దంచుకుంటుందండి రోట్లో. ఇలా రోట్లో దంచుకుంటే ఎంతో ఫ్లేవర్స్ బాగుంటాయి. షీఈస్ పౌండింగ్ 1 teaspoon of జీరా అండ్ ధనియా అంటిల్ కోర్స్ పౌడర్. ఇలా రఫ్గా, ఇలా వర్కగా ఇలా దంచుకుందండి. ఇది చాలా మంచి ఫ్లేవర్ ఇస్తుంది. ఇట్ గివ్స్ అ ఎమ్మి డెలీషియస్ ఫ్లేవర్ టు యువర్ పకోడాస్. సో డూ ట్రై దిస్ రెసిపీ. అండ్ షీఈస్ పుట్టింగ్ ఇన్ అ బౌల్ the slices of onions and green chilies and coriander and also curry leaves. అదే బౌల్లో గ్రీన్ చిల్లీస్ అండి, కరివేపాకు, కొత్తిమీర, ఆనియన్ స్లైస్ చేసి వేసేసుకుని ఆ పౌడర్ కూడా వేస్తుందండి. ఇలా చక్కగా దంచి పెట్టుకున్న పౌడర్. షీ యాడెడ్ ద కోర్స్లీ గ్రౌండ్ మసాలా అండ్ టేస్ట్ని బట్టి కారము, 1 స్పూన్ కారం అండి, పచ్చిమిర్చి కూడా వేసుకున్నాం కదా, 1/2 స్పూన్ పసుపు, 1/2 స్పూన్ ఇంగువ కూడా వేసుకోవాలి. ఎసఫటీడా ఆర్ హింగ్ ఐ పుట్ 1/2 teaspoon chili powder and 1/2 teaspoon of turmeric powder in equal portions. And also I've put a little oil, she's put. అండ్ ఇలా కొంచెం ఆయిల్ కూడా వేసుకొని ఇలా చక్కగా మిక్స్ చేసుకోవాలండి. ఫ్లేవర్స్ అన్నీ బయటకు వచ్చేలాగా మిక్స్ ఇట్ వెల్ అంటిల్ ఆల్ ద ఫ్లేవర్స్ కమ్ అవుట్. అండ్ దెన్ యాడ్ బేసన్ ఆర్ గ్రామ్ ఫ్లోర్. దానిలోనేనండి ఇలా చక్కగా శనగపిండివి కూడా వేసుకుని కొంచెం వాటర్ వేసుకుని ఇలా కలుపుకోవాలండి. యాడ్ లిటిల్ వాటర్ అండ్ మిక్స్ ఇట్. ఇఫ్ యూ వాంట్ సాఫ్ట్ పకోడాస్, యాడ్ మోర్ ఆఫ్ వాటర్. సాఫ్ట్ పకోడా కావాలంటే, సాఫ్ట్గా పకోడీలు కావాలంటే కొంచెం ఎక్కువ నీళ్ళు వేసుకోండి. హైదరాబాదీ స్టైల్లో నేను గట్టి పకోడీలు చేస్తున్నాను. ఆ తర్వాత ఇలా చిన్న పోర్షన్స్గా ఇలా ఫ్రై చేసుకోవాలి వేడి నూనెలో. And make it into portions in hot oil. Put little portions of this pakoda. ఫస్ట్ హాట్లో పెట్టి తర్వాత తగ్గించుకుంటే మంచి కలర్ వస్తుందండి. ఇన్ ద బిగినింగ్ పుట్ హాట్ ఆయిల్, ద టెంపరేచర్ షుడ్ బి హాట్, అండ్ దెన్ లేటర్ ఆన్ పుట్ ఇట్ టు లో ఫ్లేమ్ అండ్ ఫ్రై ఇట్ అంటిల్ దిస్ గోల్డెన్ బ్రౌన్ కలర్ అండ్ వీ కెన్ సర్వ్ ఇట్. అండ్ లుక్ హౌ డెలీషియస్ ఇట్ లుక్స్. ఎంత బాగుంది చూడండి, కలర్, టేస్ట్ అయితే అద్దరిపోయిందండి. మీరు తప్పకుండా వర్షం పడినప్పుడు ఇది ట్రై చేయండి. The taste is yummy delicious. Do try it when it's raining and don't forget to subscribe, like and share my channel. Bye for now.